ఆవలింత ఎందుకు వస్తుంది? మనం బాగా అలసిపోయినప్పుడు, రాత్రి నిద్ర నుండి మేలుకొన్నప్పుడు, మనం ఆతృతగా ఉన్నప్పుడు లేదా ఆకలితో ఉన్నప్పుడు బాగా ఆవలిస్తాం. ఆవలింత ఎందుకు వస్తుంది మనం తెలుసుకుందాం రండి. ఇప్పటి వరకు ఉన్న థియరీస్ ప్రకారం మన బాడీలో ఆక్సిజన్ లెవెల్ తగ్గినప్పుడు, CO2 ఎక్కువ అయినప్పుడు ఆవలింత వస్తుంది అనేది ఒక థియరీ. బట్ ఈ థియరీ కరెక్ట్ కాదని తర్వాత ప్రూఫ్ చేయబడింది. ఇంకొక థియరీ ఇది సెరెబ్రల్ కూలింగ్ ప్రాసెస్ అని, బాడీని అలర్ట్ చేయడానికి మైండ్ సిగ్నల్స్ వల్ల అలా అవుతుంది అని ఉంది. సో మైండ్కి బ్లడ్ ఫ్లో తగ్గినప్పుడు ఈ ఎఫెక్ట్ అవుతుంది అని ఇంకొక థియరీ చెప్తుంది. కానీ ఆవలింత యొక్క ప్రాసెస్ అండ్ యూజెస్ ఇంకా మిస్టరీస్గానే ఉండిపోయాయి. ఇప్పటి వరకు నిజమైన సమాధానం ఏమిటంటే మనం ఎందుకు ఆవలిస్తున్నామో మనకు నిజంగా తెలియదు అని డాక్టర్ పిట్స్బర్గ్ చెప్పారు. ఖచ్చితంగా ఒక విషయం అయితే నిజం, ఆవలింత వచ్చినప్పుడు ఒక వ్యక్తి యొక్క ఆవలింత మొత్తం సమూహంలో ఆవలింతను రేకెత్తిస్తుంది. ఇతరుల ఒపీనియన్స్ని అర్థం చేసుకునే వ్యక్తులు ఇతరుల ఆవలింత ద్వారా ఆవలింతలకు మరీ సులభంగా ఎఫెక్ట్ అవుతారని నమ్ముతారు. బ్రెయిన్ ఇమేజింగ్ స్టడీస్ ద్వారా హ్యూమన్స్ ఇతర వ్యక్తులు ఆవలించడం చూసినప్పుడు మైండ్ ఏరియాస్ యాక్టివేట్ అవుతాయని తేలింది. కుక్కలు కూడా తమ ఓనర్స్ లేదా స్ట్రేంజర్స్ ఆవలించడం చూసి అవి కూడా ఆవలిస్తాయి మరియు ఇతర జంతువులు కూడా ఇలానే చేస్తాయని గమనించబడింది. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేయండి.